తల్లి శ్రీ గోదాదేవి తల్లి కల్పవల్లి కృపవేద తల్లి మదిరంజిల్లగదేయుమా తల్లి శ్రీ గోదాదేవి సూక్తిం సమగ్రయతు న స్వయమేవ లక్ష్మీః శ్రీరంగరాజమఖిషీ మధురైః కటాక్షైః వైదగ్ధ్యవర్ణగుణగుంభన గౌరవైర్యాం కండూలకర్ణకుహరా కవయోధయంతి సూక్తిం సమగ్రయతు న స్వయమేవ లక్ష్మీః. శ్రీ గోదా అష్టోత్తర శతనామావళిలో 77వ నామం. ఓం నవారుణ ప్రవాళాభ పానిదేశ సమంచితాయై నమః. నవ అంటే క్రొత్తవైనటువంటి, అరుణ ఎర్రనైనటువంటి, ప్రవాళ చిగురుటాకులతో ఆభా సమానమైనటువంటి, పానిదేశ చేతితో, సమంచిత చక్కగా ప్రకాశించుచున్నటువంటి గోదా అమ్మవారికి నమస్కారము. ఈ నామంలో ఆ వ్రేళ్ల తరువాత అరచేతి యొక్క అదృష్టాన్ని సౌభాగ్యాన్ని వర్ణిస్తున్నారు. అమ్మవారి అరిచెయ్యి ఎర్రగా ఉంది, చిగురుటాకు వలె మెత్తగా ఉంది. ఈ మెత్తదనము ఎర్రదనము కూడా నవత్వము అంటే కొత్తగా వచ్చినటువంటి ఎర్రదనం, కొత్తగా ఉన్నటువంటి మెత్తదనం, ఎప్పటికప్పుడు నిత్యనూతనమైనటువంటి సౌకుమార్యము ఆరుణ్యము కలిగినటువంటిది అమ్మవారి చెయ్యి. అటువంటి అందమైనటువంటి చేతితో ఒప్పుచున్నటువంటి గోదా అమ్మవారు అని అమ్మవారి పాణిని ప్రత్యేకించి వర్ణిస్తున్నారు. ఈ అమ్మవారి అరచెయ్యిని ఎప్పుడు దర్శించడం జరుగుతుందంటే అభయముద్రలో అమ్మవారు ఉన్నప్పుడు ఆ అభయముద్రలో ఉన్నటువంటి అమ్మవారి చేతిని దర్శించి ఆ చేతి యొక్క అందాన్ని ఈ నామంలో వర్ణిస్తున్నారు. ముందు కాలి వేళ్లను వర్ణించారు, ఆ తర్వాత అరికాలులో ఉన్న 3 భాగాలు, పాదము పై భాగము, అలా క్రమక్రమంగా కాలిని వర్ణించి ఇప్పుడు చేతి వర్ణనలో అంగుళీయకములతో ప్రకాశిస్తున్నటువంటి వేళ్లని వర్ణించి ఆ వేళ్ల తర్వాత కనిపించేటటువంటి చేతులను, అరచేతులను వర్ణిస్తున్నారు. ఓం నవారుణ ప్రవాళాభ పానిదేశ సమంచితాయై నమః. అలా మృదువుగా ఎర్ర తామరల వలె అరచేతులు ఉన్నట్లయితే చాలా ఆరోగ్యప్రదంగా ఉంటుంది. మరి శాస్త్రం కూడా, సాముద్రిక శాస్త్రం వర్ణాన్ని చెప్పింది, దానిలో ఉండే గుణాన్ని కూడా చెప్పింది. శృతి మెత్తనతనము అనేటువంటి ఒక గుణం. అరచేతులు మెత్తగా ఉన్న వాళ్ళ హృదయం చాలా మెత్తగా ఉంటుంది, కఠినంగా ఉండలేరు అని కూడా శాస్త్రం చెప్తున్నది. కొంతమందికి అరచేతులు చాలా కఠినంగా ఉంటాయి, అవి మృదుత్వాన్ని కోల్పోయి ఉంటాయి. కొంతమంది ఎంత పని చేసినా సహజంగా సౌకుమార్యం ఉన్నటువంటి స్త్రీలకి మెత్తదనమే ఉంటుంది కానీ కాఠిన్యం అనేది ఉండదు. అలా అమ్మవారు దయా సముద్ర కనుక కాఠిన్యం అనేది అమ్మవారిలో వెతకి చూచినా కనిపించని గుణం కాబట్టి అమ్మవారి చేతులు చక్కగా ఉన్నాయి అన్నారు. ప్రవాళ శబ్దం చేత చిగురుటాకుల్ని భావించాలి. పగడాల వలె నిగనిగలాడుతున్నటువంటి ఎర్రదనం కలిగినవి అని రత్న సదృశంగా కూడా అమ్మవారి అరచేతుల్ని మనం భావించడానికి అవకాశం ఉంటుంది. రత్నాలు ఎంత విలువైనవో ఆ విలువైనటువంటి రత్నాలకు కూడా విలువను కలిగించేది అమ్మవారి చెయ్యి. అమ్మవారి వరదాయని అభయముద్రతో ఉన్న అమ్మవారిని మనం దర్శించినట్లయితే మనకి అనేక విధములైనటువంటి ఆయుర ఆరోగ్య ఐశ్వర్యాలతో పాటు సౌభాగ్య సంపద కూడా చేకూరటానికి అవకాశం ఉంది. మరి అమ్మవారి అభయహస్తాన్ని ఈ నామంలో వర్ణించారని భావిస్తూ ఆ అమ్మవారి అనుగ్రహం మన యందు ప్రసరిస్తుంది ఈ నామంతో ఆ తల్లిని కొలుచుకుంటే అని విశ్వసిస్తూ ఓం నవారుణ ప్రవాళాభ పానిదేశ సమంచితాయై నమః. గోదా అష్టోత్తర శతనామావళిలో 78వ నామం. ఓం కంబుకంఠియై నమః.
అమ్మవారు కంఠం ఎలా ఉందో వర్ణిస్తున్నారు. ఇక 100 ముఖాన్ని వర్ణించటానికి ఉద్యుక్తులైనారు. ఆ ఉద్యుక్తులైనటువంటి వారు అమ్మవారి యొక్క పాదముల నుండి పైభాగము దాకా వర్ణించి, మధ్యలో అమ్మవారి అభయహస్తాన్ని వర్ణించి, ఇప్పుడు ముఖాన్ని వర్ణిస్తున్నారు. ముఖానికి ముందు మూలస్తంభంగా ఉండేటటువంటిది కంఠం కనుక ఆ కంఠాన్ని వర్ణిస్తున్నారు. అమ్మవారి కంఠం ఎలా ఉంది? కంబు కంఠి. కంబు అంటే శంఖం. శంఖము వంటి కంఠము కలిగినటువంటిది గోదా అమ్మవారు. సాధారణంగా స్త్రీల కంఠాలను శంఖంతో పోల్చటం అనేది కవి సమయ ప్రసిద్ధమైనటువంటి న్యాయంగా లోకంలో మనకి దర్శనమిస్తున్నది. స్త్రీల కంఠాన్ని వీణానాదంతో పోల్చటం అనేది కూడా శాస్త్ర సంప్రదాయమే. శంఖాద్వీణా నినాదోయం ఉదేతి మహదద్భుతం అన్నారు అలంకారాలలో జయదేవుడు ఒక అలంకారంలో ఉదాహరణ చెప్తూ. శంఖాత్ వీణా నినాద, శంఖం నుండి వీణానాదం వినిపిస్తున్నది, ఇది చాలా అద్భుతంగా ఉంది అంటాడు. శంఖంలో నుండి వీణానాదం ఎందుకు వస్తుంది? వీణ నుండి ఆ తంత్రుడు మీటితేనే ఆ నాదం వినిపిస్తుంది. తంత్రుడు మీటకపోతే వీణానాదం రాదు. ఒకనాడు నారదుడు ఆకాశం నుండి భూలోకానికి దిగి వస్తున్నాడు కృష్ణ పరమాత్మని దర్శిద్దామని. ఆయన మెళ్ళ ఎప్పుడు ఒక మంచి వీణ ఉంటుంది. ఆ వీణ పేరే మహతి. ఆయన మీటకుండా నారాయణ నామస్మరణంలో మునిగి తేలి నారాయణ రూపాన్ని భావిస్తూ దిగుతున్నాడు. అయినా వీణ మోగుతున్నదిట. రణద్భిరాఘట్టనయానభస్వత, అది ఎందువల్ల మోగుతున్నది అని ఆయనకు ఆశ్చర్యం వేసి ఆ వీణ వైపు చూశాడు. ఎలా మోగుతున్నది? పోని ఏదో గాలికి ఒక హృదయ మోగటంలా. పృథగ్ విభిన్న శృతి మండలైశ్వరై స్ఫుటీభవత్ గ్రామ విశేషమూర్ఛనాం అవేక్షమాణం మహతీం ముహుర్ముహు. ఎక్కడ శృతి స్థానాలు, స్వరస్థానాలు, మూర్ఛన స్థానాలు, ఇవన్నీ సంగీత పరిభాషలో ఉండేటటువంటి పదాలు. ఎలా ఉండాలో అలా అద్భుతంగా వీణ మోగుతూ ఉంటే, ఎందుకు మోగుతున్నది అంటే నభస్వత, ఆకాశం నుండి వస్తున్న గాలుల తాకిడికి నారదుని ప్రమేయం లేకుండానే నారదుని మహతి అనే వీణ మ్రోగింది. అందుకని వీణానాదంతో స్త్రీలను పోలుస్తూ ఉంటారు, అంత బాగా మాట్లాడతారు అని. శ్రీమన్నారాయణమూర్తి అద్భుతమైనటువంటి పాంచజన్యాన్ని ఊదితే అది అద్భుతంగా మోగేది. స్వామి చేతిని ఆశ్రయించున్నాను నేను, అమ్మవారి చేతిని ఆశ్రయించలేకపోయాను అని శంఖం బాధపడిందిట. అందుకనే కొన్ని అమ్మవార్ల చేతిలో శంఖము చక్రము కూడా మనకు కనిపిస్తూ ఉంటాయి. చాలా చేతులు ఉంటాయి, 10 భుజాలు 8 భుజాలు అలా ఉన్నటువంటి అమ్మవార్ల చేతిలో పాశము అంకుశము వాటితో పాటుగా శంఖ చక్రములు కూడా కనపడతాయి. అయితే శంఖం అనగానే అందరికీ విష్ణుమూర్తి చేతిలో ఉన్నటువంటి పాంచజన్యమే గుర్తుకొస్తుంది. ఓం కంబు కంఠ్యై నమః. ఆ పాంచజన్యాన్ని స్వామి ఎంతో కష్టపడి తెచ్చాడు. గురుపుత్రుల్ని తీసుకుని రావటానికి వెళ్ళినప్పుడు సముద్రంలో ఉన్న పంచజని అనే రాక్షసుల్ని సంహరించి అతనిలో ఉన్నటువంటి శంఖాన్ని తీసుకుని తన విజయానికి సంకేతంగా దాన్ని ఎప్పుడూ ధరిస్తూ ఉంటాడు. శంఖాన్ని స్వామి ధరించకపోతే శంఖం సహించలేదు, స్వామి ఊదకపోతే అది బ్రతకలేదు. చక్రం అలా కాదు, స్వామిని విడిచి ఉండగలదు, తనంత తాను వెళ్ళగలదు. ఆ రెండింటిలో అంతటి వ్యత్యాసం ఉంది. అప్పటి నుండి అమ్మవారిని కూడా తాను ఆశ్రయించి నిరంతరం ఉండాలి అని శంఖం చాలా పట్టుబట్టి తన యొక్క అందమైన రూపాన్ని అమ్మవారి కంఠంగా పోలికగా తెచ్చుకున్నదన్నమాట. అందుకని గోదా అమ్మవారిని కంబు కంఠి అని అన్నారు. స్వామి శంఖాన్ని పూరిస్తే ఏమవుతుంది? అత్యద్భుతాలు ఎన్నైనా జరుగుతాయి. ఆ స్వామి శంఖంలో నుంచి వచ్చినటువంటి నాదము స్వామి భక్తులకు చాలా మధురాతి మధురంగా వినిపిస్తుంది, చెవులో అమృతం పోసినట్లు ఉంటుంది. అదే స్వామి భక్తులకు శత్రువులైన వాళ్ళకి వినిపిస్తుంది, అది గుండెని బ్రద్దలు చేస్తుంది. స్వామి కురుక్షేత్ర సంగ్రామంలో అద్భుతమైన పాంచజన్యాన్ని గట్టిగా పూరించారు మంచి వీరోత్సాహంతో. ఇదే ధ్వని కౌరవ పాండవ కురుక్షేత్ర సంగ్రామంలో కౌరవులకు వినిపించింది. రాక్షసుల గర్వాన్ని పోగొట్టింది, ఇక్కడ కౌరవుల యొక్క గుండెలను బ్రద్దలు చేసింది. ఎక్కడి వాళ్ళు అక్కడ యుద్ధరంగంలో మరణించారు. అటువంటి శంఖాన్ని
శరణాగతి చేస్తున్నాము అని మనం కనుక నమస్కారం చేస్తూ ఆ శంఖాన్ని స్మరించుకుంటే ఆ శంఖము ఉన్న చోటు నుండే తన యొక్క అద్భుతమైనటువంటి ధ్వనితో శత్రు సంహారం చేస్తుంది. ఓం కంబుకంఠ్యై నమః. శంఖధ్వని ఎంతో గంభీరంగా వస్తుంది. అందులో ఆ శంఖాన్ని పూరించేవాడు సామాన్యుడు కాడు కనుక అద్భుతమైనటువంటి నాదం. భం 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 భాం నినాదం ప్రకటిత విభవం అంటూ పాంచజన్య వైభవాన్ని శ్రద్ధర వృత్తంలో 100 శ్లోకాలలో మహానుభావుడు అంతర్వేద నృసింహాచార్య స్వామి వారు రచించారు. శంఖోపాతు అంహసః. శంఖము పాపముల నుండి నన్ను రక్షించాలి అని అధర్వణ వేదం కూడా శంఖ వైభవాన్ని చాటి చెప్పింది కనుక అటువంటి అందమైనటువంటిది, గంభీరమైనటువంటిది, తన నాదము చేతనే భక్తులకు ఆనందాన్ని కలిగించేది, శత్రువుల యొక్క దర్పాన్ని నాశనం చేసేటటువంటి అందమైనటువంటి పాంచజన్యము వంటి కంఠము కలిగినటువంటి గోదా అమ్మవారికి నమస్కారము. ఈ నామంతో కనుక మనం అమ్మవారిని తలుచుకున్నట్లయితే కంఠమునకు సంబంధించిన వ్యాధులన్నీ నివారింపబడి అందమైనటువంటి స్పష్టమైనటువంటి కంఠనాదం వస్తుందని విశ్వసిస్తూ ఓం కంబుకంఠ్యై నమః. గోదా అష్టోత్తర శతనామావళిలో 79వ నామం ఓం సుచుబుకాయై నమః. సుచుబుక కంఠము పైభాగమున ఉండేటటువంటి గడ్డాన్ని వర్ణిస్తున్నారు ఈ నామంలో. చుబుకము అంటే గడ్డం. ఈ గడ్డం ఎలా ఉండాలి? వర్తులాకారంగా ఉండాలా, కోలగా ఉండాలా, చతురస్రంగా ఉండాలా, ఎలా ఉంటే ఏ ఫలితం వస్తుంది అని మరి అంగ సాముద్రికం చెప్పింది. అందులో ఈ అంగ సాముద్రిక శాస్త్ర ప్రకారంగా ఒక్క గడ్డాన్ని బట్టే వాళ్ళ జీవన విధానాన్ని మొత్తాన్ని చెప్పవచ్చు అని చెప్తున్నారు. కోలగా ఉన్నటువంటి గడ్డం ఉన్నవాళ్ళు కొంచెం పట్టుదలగా ఉంటారు. అలాగే చతురస్రాకారంగా ఉన్న వాళ్ళ పరిస్థితి వేరుగా ఉంటుంది, కొంచెం పెడసరంగా మాట్లాడుతూ ఉంటారు. రెండుగా చీలినట్టు కొంతమందికి ఎక్కడో గడ్డం కనపడుతూ ఉంటుంది. అలా ఉన్నవాళ్ళు చిన్నప్పటి నుండి సుఖపడుతూ వార్ధక్యంలో కూడా సుఖపడతారట. అయితే ఇక్కడ అమ్మవారి గడ్డం ఏ ఆకారంలో ఉన్నది అని చెప్పటంలా, సుచుబుక మంచి చుబ్బుకము కలిగినటువంటిది. అంటే ఎలా చుబ్బుకము ఉంటే శాస్త్ర సమ్మతంగా మంచిని కలిగిస్తుంటుందో అలా ఉన్నదట అమ్మవారి యొక్క చుబుకం. అంత అందమైనటువంటి చుబుకము కలిగినటువంటిది గోదా అమ్మవారు. కోమల గండమున్నసము అంటూ శ్రీ మహావిష్ణువుని యామునాచార్యుల వారు తమ యొక్క స్తోత్ర రత్నంలో అంగాంగ వర్ణన చేశారు. ఆ స్వామికి కూడా ఆయన యొక్క చెక్కిళ్ళని వర్ణించారు, ఆయన యొక్క గడ్డాన్ని వర్ణించారు, ఆయన యొక్క ఉన్నతమైనటువంటి నాసికను వర్ణించారు. ఆ స్వామి చుబుకములకు సరిపోయినటువంటి అందమైన చుబుకము కలిగినటువంటి తల్లి గోదా అమ్మవారు కనుక ఆమె యొక్క స్వరూపాన్ని, ముఖమునందలి ఒక అవయవ సన్నివేశాన్ని సౌందర్యాపాదకంగా వర్ణించినటువంటి ఈ నామాన్ని కనుక మనము స్మరించినట్లయితే మన చుబుకంలో ఉన్నటువంటి దోషాలు తొలగి మనం కూడా సుఖశాంతుల్ని పొందుతాం అని విశ్వసిస్తూ ఓం సుచుబుకాయై నమః. శ్రీ గోదా అష్టోత్తర శతనామావళిలో 80వ నామం ఓం బింబోష్ఠ్యై నమః. అమ్మవారి యొక్క పెదవులను వర్ణిస్తున్నటువంటి నామం బింబ ఓష్ఠి. బింబము అంటే దొండపండు, దొండపండు వంటి అందమైనటువంటి పెదవులు కలిగిన గోదా అమ్మవారికి నమస్కారము. దొండపండు ఎలా ఉంటుంది? ఎర్రగా ఉంటుంది. ఆ ఎర్రదనంలో ఒక అందం ఉంటుంది. ఓష్ఠములు అంటే పెదవులు, అధరములు అంటే క్రింద పెదవులు. స్వామివారిని కూడా బింబాధరుడుగానే వర్ణిస్తారు. మరి శ్రీకృష్ణ స్వామి పెదవులను వర్ణిస్తూ కూడా బింబాధరాపూరిత వేణునాదం, దొండపండు వంటి క్రింద పెదవి మీదుగా ఆయన నిశ్వాసాన్ని నింపి వేణువుని మధురాతి మధురంగా మ్రోగిస్తున్నాడు. ఆ వేణువులకు ఇంత మాధుర్యం ఎందుకు వచ్చింది అంటే
స్వామివారి దొండపండు వంటి పెదవి మీదుగా వస్తున్న గాలి, ఆ గాలి వేణువులో ప్రవేశించినందువల్ల ఆ వేణువులో నుంచి వచ్చేటటువంటి ధ్వనికి అంత మాధుర్యం ఏర్పడింది అని వర్ణించారు. మన ముఖం అంతా ఒక యంత్రం అయితే అందులో భాగములు పెదవులు, నోరు, నాలుక, పలువరస, లోపల ఉన్నటువంటి కంఠము, ఇవన్నీ కలిపి ముఖం. ముఖం అంటే మనకి పైకి కనిపించేవి కళ్ళు, ముక్కు, చెవులు, నోరు. లోపల కూడా మనకు తెలియనటువంటి అవయవ సన్నివేశం ఉంటుంది. ఆ అవయవ సన్నివేశమే స్పష్టమైనటువంటి వాక్కుని మనకి అనుగ్రహిస్తుంది. అమ్మవారి పెదవులు మధురాతి మధురంగా ఉన్నాయి. ఆ మధురాతి మధురమైనటువంటి మూర్తి శ్రీకృష్ణ పరమాత్మ. ఆ పరమాత్మనే అర్చించి ఆ పరమాత్మని గురించే గానం చేసినటువంటి అమ్మవారు కూడా మధురమూర్తి కావాలి కనుక అమ్మవారి ఓష్టములను బింబములతో పోలిక చెప్పి ఆచార్యులు మనకి గోదా అమ్మవారిని ఓం బింబోష్ఠ్యై నమః స్వస్తి.